밝아가는 세상여 좋다 좋다 흥구름 저 빛에 저야말로 우리들의 젊은 희망 희망 좋다 이제야 우리들 정권아 개가 부를 이길 향해 좋다 좋다 해봐 알았지? 그 어릴 적에 불렀 노래다 그거 국민들 사기 중에 불렀어 잘 부르네? 됐는지 안 됐는지 몰라 이제 벌써 이렇게 또 됐는지 한번 오고 해봐 우리 그 전에 죽은 심선생님이 가르쳤는데 심선생님이 누구야? 동물문가인데 그걸 가르쳤는데 동물문가에요? 한국선생인데? 그래서 목배에 죽었어 일본사람들이 하지가 않게 해서 감옥 속에 갇혔다가 일본어로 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 말 쓰지 말라고 했대 동물문가서 그 소리가 들어가지 뭐 가더만 들어갔어 그 선생만 어디 따불내어자 찾아가 꼭 좀 찾아가 제가 줄텐데 그래서 들어갔겠어요? 그 선생에서 가르쳤어 가르쳤어 그 사람이 보고van 그 나를 도착해 흘러가 그 사람이 죽ого가 그 사람이 죽는 거를 넌 잊어 생각이 나겠지요 넌 잊어 생각이 나겠지요 그런대로 한세상 지내시구려 산호라면 잊은 날이 수월이다 넌 잊어 생각이 나겠지요 그런대로 한세상 지내시구려 넌 잊어도 달아는 넌 잊어도 달아는 잊지 모리나 넌 잊지 모리나 넌 잊지 모리나 그리워살들이 못 있는데 어쩌면 생각이 어쩌면 생각이 너 잊지 모리나 너 잊지 모리나